작년과 재작년만 해도 3, 4월 봄철에 강원 영동을 중심으로 대형 산불이 이어졌었죠. 올해는 이례적으로 2월에 동시다발적으로 발생을 했고 지역도 경북 내륙으로까지 확대가 됐습니다. 이 같은 현상이 전 지구적인 기후 변화와도 무관하지 않다는 지적이 나오면서 우려가 커지고 있습니다. 정영훈 기자가 취재했습니다. 100헥타르 이상의 대형 산불이 2월에 발생한 건 2018년 삼척 산불 이후 역대 두 번째. 동해안이 아닌 내륙으로만 따지면 이번이 처음입니다. 대개 3월 중순에서 4월 초순에 집중됐던 대형 산불 기간은 최근 5년 새 2월에서 5월로 더욱 길어지는 추세입니다. 대형 산불이 영동에만 있었다는 거죠. 근데 지금 이제 2월 달에 내륙 지방에서도 대형 산불이 날 수 있다. 2월임에도 불구하고 4월 달에 온도를 보였고 거기에 따라서 습도는 굉장히 낮아졌고. 이렇게 널뛰기를 하듯 급변한 기온은 강원도 양양과 간성 사이에 부는 국지적 강풍, 이른바 양간지풍과 맞먹는 태풍급 강풍을 불러왔습니다. 우리나라 주변 해수면 온도 굉장히 뜨거웠어요. 북극 한파 내려오는 것도 지구온난화에 있어서 전형적인 특징이기 때문에 한반도 지역에서는 바람이 굉장히 세게 불 수가 있거든요. 올해 발생한 산불은 모두 100건. 최근 10년간 평균 발생 건수보다 절반 가까이 큰 폭으로 증가했습니다. 전문가들은 전 지구적 기후변화가 산불 위험도를 갈수록 높이고 있다고 경고합니다. 지구의 연평균 기온이 2도 상승하면 한반도를 포함한 중위도 지역의 산불 위험도가 크게 증가한다는 겁니다. 온도가 올라가고 땅이 마르는 현상이 공통적으로 전 세계 중위도 거의 대부분 지역에서 산불 위험을 높이고 있어요. 미래에도 계속 증가할 거라고 지금 예측되고 있어요. 기상청은 다음 달에도 평년 기온보다 높고 건조한 날씨가 이어지겠다며 산불 비상을 경고하고 있습니다. MBC 뉴스 정영훈입니다.